މިއަދު އަޅުގަނޑުމެން ތެރޭގަ މި މަގުމައްޗަށް މީހާ ނިކުމެގެން މިދަނީ ކުރިން ދެންނެވިހެން ޒީނަތްތެރިކަން ފާޅު ކުރުމަށްޓަކާ. އަޅުގަނޑު ދެންނެވި މި އަޅުގަނޑަށް މި އާއްމުކޮށް ބޭރު ނިކުންނަ އަންހެން ކުދިންގެ ކަންތައްތައް ފެނުނީމަ ހިތަށް އަރަނީ. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ މި މަސްބާނާ މީހުންނަށް ޚާއްޞަކޮށް. މަސްބާނާ މީހުން އެނގޭނެ މި ވަދު ހުރޭ ނޫންތޯ؟ ޕްލާސްޓިކުން ހަދާފަ ހުންނަ އެއްޗެއް މިހާރު މި ކޮންކަހަލަ ދޮއްޓެއް މި ހުންނަނީ މި ފައިބަރ ދޮށި އުކާ މީހުން. ރޯލް. ވީލް ދޮށި އުކާ މީހުން. މީގަ ހަދާފަ ހުންނަ މަސް، މަސް ކިހިނެއްތޯ އިންނަނީ؟ މަސް އަޅުގަނޑަށް މީގެ މަހުގެ ތޮބިއަތަށް ބަލާ، މަސް ހުންނާނެ ވަރަށް ގިނަ ފްލޮރެސެންޓް ކުލަތަކުން އޭތި ހުންނާނެ ޒީނަތްތެރި ކުރެވިފަ. ދެން އޭގަ ހުންނާނެ ބުޅި. އޭގެ ލާ ބުޅި ހުންނާނެ. އޭތި ހުންނާނެ އޭގެ ޒާތުގަ ވަރަށް ރީއްޗަށް ޒީނަތްތެރި. އެ މާ ދުރުން އޭގަ އަޅައިގަންނަ ގޮތަށް. ނިވިގޭސް ހަރުކޮށް. ދެން ވަދު މި ދޮށި އުކާ މީހާ މި ހަދާ ގޮތަކީ ކަނޑަށް އެއްލާފަ ދޮށި ދެމީމަ އެއްކަލަ ވަދު މި އަންނަނީ. އައިމަ ދެން މިވަނީ ކިހިނެއް؟ އެއްޗިއްޗި އަޅައިގަންނަނީ. އެހެން ނޫންތޯ؟ އޭގެ ޒީނަތްތެރިކަމު އޭގެ ވިދާ ބަބުޅުމުގަ އެއްޗިހި އަޅައިގެން އޭގެ އަޅައިގެން ފޮނުވޭ. އެހެން އަންހެން މީހާ އޭނަގެ މޫނުމަތީ ކުލަޔާ ދަވާދުލައިގެން، އޭނަގެ ގައިގަ ނިވިގޭސް ހަރުކޮށްގެން، ތަންތަނުގަ ބޮކިލައިގެން، ބުޅި ހަރުކޮށްގެން ނިކުތީމަ އޭ އަޅައިގަންނާނެ އެއްޗެއް. ވަދު އަޅާށޭ ނިކުން، ވަދު އަޅަން އެ ނިކުންނަނީ. އަޅުގަނޑު ނުދަންނަވަން ކޮންބޭފުޅަކު އެހެންނެއް، އެހެންނަމަވެސް މީ ހަގީގީ މާނައެއް. އެބޭފުޅާ ފަހަރެއްގެ ނިޔަތުގަ ނޯވެދާނެ. އެހެން ނަމަވެސް އަމިއްލަ ވިސްނާލައްވާށޭ، އެތައް ބައިވަރު އެއްޗެއް އޭގަ އަޅައިގަންނާނެ. ކިތަންމެ އެއްޗެއް އެ ކޮށާނެ. އެންފޯން އައިސް ވަރުގަދަ އެއްޗެއް ދަތްއަޅައިގެން ގެންގޮސްގެން، އިއްޒަތާ އަބުރާ ޝަރަފު ނަގާލީމަ، ދެން އަޅުގަނޑުމެން ކިތަންމެ ވަރަށް ގިސްލާ ރުޔަސް އޭގެން ފައިދާއެއް ނުކުރާނެ. އެ ހިސާބުން އިންސާނާ ވާނީ ގެއްލި ހަލާކުވެގެން ގޮސް. އެހެން އަޅުގަނޑު ދަންނަވަން އަބަދުވެސް އެއްވެސް އަންހެނަކު، އެއްވެސް ހިލޭ ފިރިހެނަކަށް، އެއްވެސް މާނައެއްގަ ހަގީގަތުގަ އިތުބާރުކޮށްގެން ނުވާނެ. އޭނަގެ އަބުރާ އިއްޒަތް ގެއްލޭފަ ތަނެއް. އެހެން މިއަދު ވާގޮތަކީ ކުދިން ދަނީ، އެމީހުންނާ އެކަހެރި ވަނީ، ތަންތާ އުޅެނީ، އެއީ އެއްވެސް ކަމެއް ކަމުގަ ނުބަލާ. އޭނަ އިތުބާރު ކުރަނީ. އެހެންނަމަވެސް އެންމެ ފަހުން އައިސް އޭނަގެ ބޭނުންތައް ފުއްދާފަ، ތަންތާ ކަޓަރު އަޅާފަ، އެއްލާލާފަ ހުންނަ ވާހަކަވެސް އަހަރުމެންނަށް ޚަބަރުތަކުން އެބަ އަޑުއިވޭ. ލޯބިވެރިޔާ މަރާލި ވާހަކަވެސް އެބަ އަޑުއިވޭ. އެހެންވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންހެން މީހާގެ އިއްޒަތާ ޝަރަފް، އިންސާނީ ވަންތަކަން ރައްކާތެރިކޮށްދެއްވުމަށްޓަކާ އެކަހެރިވުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޙަރާމް ކުރައްވާފަ.